আজকে পবিত্র শুক্রবার। আমরা জানি যে মুসলমান অকলর সবচেয়ে সাপ্তাহিক উৎসবর দিন অইলো গি জুম্মাবার। আর মুসল্লি অকল আপনারা দেখরা চতুর্দিকে আনাগোনা কররা এবং জুম্মার নামাজ শেষ অইছে, জুম্মার নামাজ শেষে তারা মসজিদ থাকি বারাইয়া যাইরা। আমরা আছি লামাকাজি লালারগাঁও জামে মসজিদো। অনেক মুসল্লি অকলর নামাজ, আমরা বিশেষ করি ইটা আমরা প্রবাসী ভাই বন্ধু যারা আছইন তারার উদ্দেশ্যে আমরা ইটা দিরাম। অনেকদিন থাকি বাংলাদেশর মসজিদর জমায়াত মিস, দেখা সাক্ষাৎ এগুলা তো মিস কররা। আপনে ভালা আছইন নি? জি, জুম্মার নামাজ আদায় করছইন নি? জুম্মার নামাজ সপ্তাত একদিন তো। জুম্মার নামাজ আদায় করলে মনর অনুভূতিটা কিলা লাগে? জুম্মার নামাজ আদায় করলে মনর অনুভূতিটা কিলা লাগে আপনার? ভালা লাগে। শুক্রবারে যখন আয়, শুক্রবার যখন আয়, তখন কুন সময় থাকি পজিশন নেইন নামাজ পড়ার লাগি? 12টা থাকি পজিশন নেইন। মানে মনর ভিতরে একটা আনন্দ থাকে যে আজকে সপ্তাহ। গত রাইত থাকি আরম্ভ অইছে। মাশাআল্লাহ। প্রিয় দর্শক অকল, আপনারা দেখরা যে পবিত্র জুম্মাবার, আমরা জুম্মাবারে আমরা অনেকেউ আগ থাকি পজিশন নেই। জুম্মার নামাজ পড়িয়া কিলা মনর মাঝে কিলা লাগের এই মুহূর্তে? আসলে পবিত্র শুক্রবার, হ্যাঁ। জুম্মা মুবারক, আজ নামাজ আদায় করে আসলাম, অনেক ভালো লাগছে। হ্যাঁ। আলহামদুলিল্লাহ, আল্লাহ দরবার শুকরিয়া, আল্লাহ যে আমার শরীর সুস্থ রাখার তৌফিক দান করেছেন। যাই হোক, আমরা প্রতি শুক্রবারে আমরা মুসল্লি যারা আছি, তারা আসলে পবিত্র শুক্রবারর জুম্মার নামাজর লাগি আমরা প্রস্তুতি নেই এবং আমরা আগর দিন রাইত থাকি, বৃহস্পতিবার রাইত থাকি কিন্তু আমরা অনেকেউ প্রস্তুত থাকি যে জুম্মার নামাজ পড়ার লাগি এবং জুম্মার নামাজ আদায় করার পরে হয়তো জানর মাঝে একটা শান্তি আয় এবং প্রত্যেকটা মুসলমানর মনর মাঝে থাকে যে পবিত্র শুক্রবার, আমরা শুক্রবারে জুম্মার নামাজ পড়মু, গোসল করিয়া, নতুন কাপড় পরিয়া এবং ধোয়া কাপড় পরিয়া আমরা নামাজ আদায় করমু। আমরা দেখি প্রত্যেকটা মসজিদেউ আমরা এই পবিত্র শুক্রবার দিন একটা মিলন মেলা হয় এবং মিলন মেলায় পরিণত হয়। ইনশাআল্লাহ, আল্লাহ তাআলায় আমরারে আরো তৌফিক দিতা আমরা সব প্রতি শুক্রবারে জুম্মার সার্থকতা। আসলে দেখউক্কা, শুক্রবার আইলে অনেক সুন্দর লাগে। এটা লামাকাজি লালারগাঁও জামে মসজিদ। নাজিরুল ইসলাম, সিলেট কোন জায়গা? সিলেট সদরর একবারে পশ্চিম প্রান্ত লালারগাঁও মসজিদ। আমরা আছে বিয়ানি আজকে। আপনারা দেখরা মুসল্লি অকল নামাজ শেষে জিয়ারত আদায় করে। কিতা অইছে? না, জুম্মার নামাজ আদায় করলা মুসল্লি অকলে, ও আর কি। ভালা আছইন নি আপনে? জুম্মার নামাজ আদায় করলা, মনর শান্তি কতটুকু আয় জুম্মার নামাজ আদায় করলে? অনেক আদায়, অনেক শান্তি অইছে। বৃহস্পতিবার থাকি মনর ভিতরে জুম্মার নামাজ নিয়া একটা চিন্তা ভাবনা আইও মনে হয়। আছে, খুব চিন্তা ভাবনা আছে। আল্লাহ কবুল করবা কি না, গুনাহগারর নামাজ গুলাই। ও আশার উপরেও আছলাম। যাই হোক, আমরা জানি যে পবিত্র জুম্মাবার মুসলমানদের লাগি সাপ্তাহিক ঈদর দিন এবং এই ঈদর দিন আমরা পজিশন নেই আগ থাকিউ, কেউ নতুন কাপড় লাগাইন, কেউ আবার ধোয়া কাপড় লাগাইন, গোসল উসল করি আমরা মসজিদো আই। আল্লাহ তাআলায় আমরার যতখান তো ওসিয়ত আছিল করছি, বাদ বাকি কবুল করার মালিক আল্লাহ। আল্লাহ। আমরা সাপ্তাহিক জুম্মাবারে আল্লাহ তাআলার কাছে বহুত কিছু চাই আমরা। যতখান করবার তো করছি, বাদ বাকি কবুল করার মালিক আল্লাহ। যাই হোক, প্রিয় দর্শক অকল, আমরা দেখাইলাম জুম্মাবারর অবস্থা এবং পরিস্থিতি। আশা করি আপনারার গেছে ভালা লাগছে, ভালা লাগাটাউ আমরার সার্থকতা। সিলেটর magazine YouTube channel থাকি আমরা সবসময় সব ধরনের ভিডিও দেওয়ার চেষ্টা করি। আজকে প্রবাসী ভাই বন্ধু অকলর লাগি যে ভিডিওটা দিলাম, এটা নিঃসন্দেহে আপনারা অনেকটা মিস কররা বাংলাদেশে এবং আমরার মুসল্লি অকলরে দেখলা। আসলে শুক্রবারে আমরার লাগি একটা মিলন মেলা অই যায়, আমরা সব একত্রিত অই পঞ্চায়েতি মসজিদো বা বিভিন্ন মসজিদো, এটা একটা মনের আনন্দ লাগে। এবং সাপ্তাহিক ঈদর দিন হিসাবে ছুটিও থাকে, সরকারি ছুটিও থাকে শুক্রবারে, যাতে শুক্রবারে সাপ্তাহিক ঈদ মানষে পালন করতা পারইন এবং জুমার নামাজটা সুন্দরভাবে আদায় করতা পারইন। প্রিয় ভিউয়ার্স, আল্লাহ তাআলা আমরা সবার নামাজরে এবং এবাদত বন্দেগীরে কবুল করুকা, জীবনের সমস্ত গুনাহ খাতারে মাফ করুকা। সেই প্রত্যাশা আশা রাখিয়াউ বিদায় নিলাম গিয়া আমি আমির হোসেন সাগর। লগে থাকবা সিলেটর magazine YouTube channel subscribe করবা, সময় উপযোগী ভিডিওগুলো আপনারা উপভোগ করবা। ধন্যবাদ।